สวัสดีครับพี่น้อง มาเบิ่งแม่ หั่นหมูแดดเดียว หั่นหมูแดดเดียวครับ แม่สิเฮ็ดหมูแดดเดียวส่งให้ลูกค้าแม่มะลิ นี่ หมู สไลด์ตอนใหญ่มาแล้ว ซื้อมา ให้เขาเจ้าสไลด์ให้ แต่ว่ามันตอนใหญ่โพด บ่ นั่น เวลาตากมันก็ เวลาทอดมันชิ้นใหญ่ บ่น่ากินนะครับ เนาะ แม่ก็มาหั่นเป็น ชิ้นน้อยๆ ชิ้นน้อย ก็ทอดง่ายเนาะ บ่ตากง่าย บ่ให้มันแห้งง่าย นี่ เครื่องมันบ่สู้มือคนดอกเนาะแม่เนาะ แม่ก็มาหั่น นั่งหั่น กะมื้อนี้แดดดีครับพี่น้อง แดดพร้อม ลมพร้อม คาเดียวละ ก็ได้หมูแดดเดียวแล้ว เนี่ย ผู้ใดสนใจก็สั่งแม่มาได้เด้อครับเด้อ มาได้ หมูแดดเดียว ฝากลูกฝากเต้าปีใหม่เนาะ จ้ะ ใส่ห่อคงห่อข้าวให้ลูกไปโรงเรียน ทอดให้พร้อม จ้ะ แม่ทอดให้พร้อมเด้อครับ บ่แม่นสิเอาดิบไปให้ แม่ทอด ทอดเสร็จเรียบร้อย ส่งไป ก็กินฮ้อนก็เวฟเอา นะ จ้ะ โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิ สวัสดีครับ